స్క్రీన్ కనిపిస్తోంది కదా? హరే కృష్ణ కనిపిస్తుంది మాతాజీ. ఓకే, థ్యాంక్ యూ. హరే కృష్ణ. క్లాస్ స్టార్ట్ మెసేజ్ పెడదాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण माताजी. హరే కృష్ణ. అందరికీ 8వ అధ్యాయం ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాసు అందరికీ స్వాగతం, ప్రణామాలు. సో అక్షర బ్రహ్మ యోగం. అక్షర అంటే క్షరం లేనిది, నాశనం లేనిది ఈ బ్రహ్మతత్వం అని అర్థం. సో ఏం చూసాము అన్నది 12వ శ్లోకం వరకు చూసాం. ఏం చెప్తున్నారు ఇక్కడ? మనకి సో మొట్టమొదట అర్జునుడు 5 ప్రశ్నలు అడిగాడు కదా. ఏమిటి బ్రహ్మం అంటే ఏమిటి, ఆధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతం ఏమిటి, అధిదైవం ఏమిటి, అది యజ్ఞం అంటే యజ్ఞ ప్రభువు ఎవరు, ఎక్కడుంటారు అని చెప్పి వాటికి ఆన్సర్స్ భగవంతుడు చెప్పడం మనం చూసాం. బ్రహ్మం అంటే నాశనం లేనటువంటి ఈ ఆత్మ. మరి ఆధ్యాత్మం అంటే ఈ ఆత్మ యొక్క నిత్య స్వభావం. ఎందుకు అంటే ఆత్మార్జో నిత్య శాశ్వతోయం పురాణం. పుట్టుకులేనిది, అజ అంటే పుట్టుకులేనిది, నిత్యమైనది, శాశ్వతమైనది. కాబట్టి ఎంతో పురాతనమైనది కూడా, ఎప్పటి నుంచో ఉంది కాబట్టి. నిత్య స్వభావం. కర్మ దేహోద్భవానికి సంబంధించిన, అంటే ఈ దేహం కలగడానికి కారణమైన కర్మ. సో ఈ జన్మలో చేసే కర్మబంధాలతో నెక్స్ట్ జన్మ వస్తుంది. పోయిన జన్మలో చేసిన కర్మబంధాలతో ఈ జన్మ వచ్చింది. సో మళ్ళీ జన్మ రావడానికి కారణమయ్యే ఈ కార్యాలన్నీ, పనులన్నీ కర్మలు అంటాము. అంటే బంధాలను కలిగించే పనులు కర్మలు. అలాగే
అధిభూతం అంటే ఈ భౌతిక ప్రకృతి, భౌతిక జగత్తు. అధిదైవం అంటే అన్ని దేవతలతో ఉన్నటువంటి భగవంతుడి విశ్వరూపం. అధి యజ్ఞం అంటే అందరిలో పరమాత్మ ఎక్కడుంటారు అంటే అందరి హృదయాలలో. ఇక మరణ సమయంలో మరి ఎలా మరి ఈ భక్తులు నిన్ను తెలుసుకుంటారు అంటే నిన్ను స్మరించడం ద్వారా నిత్యము జీవితకాలం మరి ఈ స్మరణను ప్రాక్టీస్ చేయటం ద్వారా. సో ఇక్కడ భీష్ముడు మరి లాస్ట్ మినిట్లో ఎలా విష్ణు సహస్రనామాన్ని చదువుతూ ఆయన ఈ శరీరాన్ని వదిలారన్నది చూపిస్తున్నారు. సో చివరిలో ఏది నన్ను స్మరిస్తూ శరీరాన్ని వదిలితే నన్నే పొందుతారు, ఇందులో సందేహం లేదు. ఏ ఏ భావాలతో శరీరాన్ని వదులుతామో ఆ భావాలకు తగ్గ స్థితే వస్తుంది అని మనం భరత మహాముని స్టోరీ ఉదాహరణగా చెప్పుకున్నాం. ఈ లేడిని గురించి వెతుక్కుంటూ ఆలోచిస్తూ ప్రాణాలు కోల్పోవడంతో ఆయన మళ్ళీ లేడిగా పుట్టడం, లేడిగా పుట్టిన తర్వాత ఆయన తపశక్తి, ఆయన యొక్క యోగ శక్తి బలంతో పూర్వజన్మ గుర్తుండడం, ఆయన అందుకని ఆ జన్మని మరి ఆ మునుల ఆశ్రమాల దగ్గరే వాళ్ళు యజ్ఞాల్లో వేసిన ఆకులు అలములు తింటూ ఆ జన్మని గడిపి తరువాత మళ్ళీ జడ భరతుడు అనే మానవ జన్మని పొంది ఆ జన్మలో ఆయన పూర్తి నిరాసక్తతతో అంటే ఈ వైరాగ్యంతో ఉంటూ చివరికి ఆయన పరిపూర్ణత్వాన్ని మోక్షాన్ని ఆ జన్మలో పొందడం జరిగింది. అందుకని ఏ భావాలతో మనం శరీరం వదిలితే దానికి తగ్గ స్థితి అన్నదానికి అది ఆ స్టోరీని మనం ఎగ్జాంపుల్గా చూసాం. కాబట్టి ఏం చెప్పారు, కాబట్టి నువ్వు అన్ని టైమ్స్లో నన్ను స్మరించుకుంటూ ఉండు, యుద్ధం చెయ్యి. అలాగే మనసుని బుద్ధిని నువ్వు నాకు అర్పించావంటే నువ్వు తప్పకుండా నన్ను నిస్సంశయంగా చేరుకుంటావు. మామే వైశ్యస్య అసంశయం, సందేహం లేకుండా నువ్వు మనసు బుద్ధి నా మీద పెడితే తప్పనిసరిగా నన్ను చేరుకుంటావు. నీ డ్యూటీ కూడా నువ్వు అలాగే చెయ్యి, నన్ను తలుచుకుంటూ నీ డ్యూటీస్ చెయ్యి. అర్జునుడు యుద్ధం చేయమన్నారు. మనము ఏమనుకున్నాము, మన నిత్య జీవిత పోరాటాన్ని భగవంతుడిని మనసులో ఉంచుకుని మనం ఆ రకంగా చేస్తూ ఉండాలి అని కూడా చెప్తున్నాం. కాబట్టి మనస్సును నువ్వు ఎల్లప్పుడూ ఇలా నా మీద నిలిపి ఈ మార్గంలోనే ఉంటూ గనక నువ్వు నన్ను ధ్యానిస్తూ ఉంటే తప్పనిసరిగా నన్ను చేరుకుంటావు. సో భగవంతుడిని చేరుకునే మార్గాలు ఆల్రెడీ 2-3 శ్లోకాస్లో చెప్పేశారు ఇక్కడ. ఇది ఏది, నువ్వు నన్నే స్మరిస్తూ శరీరాన్ని వదిలితే నన్నే పొందుతావు, అది ఒకటి. సరే, మరి శరీరాన్ని మనకి లాస్ట్ మినిట్ ఎప్పుడు అలాగే లాస్ట్ మినిట్లో భగవంతుని తలుచుకుంటూ వదిలితే భగవంతుని పొందుతాం. మరణ సమయంలో ఏ భావాలతో వదులుతాము దానికి తగ్గ స్థితి పొందుతాం. కాబట్టి నువ్వు నన్నే స్మరిస్తూ ఎప్పుడూ నీ కర్తవ్యమైన యుద్ధం చెయ్యి. మనందరం ఏ యుద్ధం చెయ్యాలి, మన జీవన పోరాటం ఈ రకంగా ఎప్పుడు భగవంతుణ్ణి మనసులో నిలుపుకుని చెయ్యాలి. సో మనస్సుని బుద్ధిని ఈ రకంగా నా మీద నిలిపితే నువ్వు తప్పకుండా భగవంతుని పొందుతావు. సో ఇలా భగవంతుని ఎప్పుడు మనసులో ఉంచుకుని మన పనులు, మన డ్యూటీస్ మనం ఆయనకు ఆ రకంగా చేసుకుంటూ పోతే తప్పనిసరిగా భగవంతుని పొందుతామని చెప్పారు. అలాగే మనస్సును ఎల్లప్పుడూ ఇలా నన్ను స్మరిస్తూ అంటే ఏం చెప్పుకున్నాం, ఎప్పుడూ పైకి పేరు పలకనక్కర్లేదు, మనస్సులో భగవంతుణ్ణి మనం ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం, మన ఫ్యామిలీ మెంబర్స్ని మనం ఎప్పుడు చూస్తూ ఉండకపోయినా, వాళ్ళ పక్కనే లేకపోయినా, వాళ్ళ పేర్లు ఎప్పుడు అంటూ ఉండకపోయినా వాళ్ళు ఎలా మన మైండ్లో ఎప్పుడు ఉంటారు, ఏ పని చేసినా లోపల వాళ్ళు ఉంటారు, వాళ్ళు మర్చిపోం మనం. అదేవిధంగా భగవంతుని ఇంకా ఎక్కువగా మనం మనసులో ప్రతిష్ఠించుకోవాలి. సో అలా ఉంటూ ఆ మార్గం నుంచి తప్పుకోకుండా భగవంతుని ఈ రకంగా ప్రతిష్ఠించుకుని ఆరాధించే వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు. సార్ లాస్ట్ మినిట్లో ఏ భగవంతుడిని తలుచుకుంటూ శరీరాన్ని వదిలిన వాళ్ళు కూడా చేరుకుంటారన్నారు. కానీ లాస్ట్ మినిట్ ఏదో మరి మనకి ఎలా తెలుస్తుంది, తెలీదు కదా, ఎవరని చెప్పలేము. కాబట్టి దీనికి ఎలా ప్రిపేర్ అవ్వాలి అంటే ఇప్పటి నుంచే ప్రిపేర్ అవ్వాలి. ఎప్పుడు లాస్ట్ మినిట్ తెలియదు కాబట్టి ఎలా ప్రిపేర్ అవ్వాలి, సిలబస్ ఏమిటంటే సడన్ టెస్ట్ పెడితే
ఎవరు పాస్ అవుతారు? ఏ రోజు సిలబస్, ఏ రోజు పాఠం ఆ రోజు చదువుకున్న వాళ్ళు పాస్ అవుతారు. సో మనం ఈ సడన్ టెస్ట్ అయిన మరణం అంటే సడన్ టెస్ట్ లాంటిది, ఎప్పుడు వస్తుందో ఎవరికి తెలియదు. కాబట్టి దానికి ఎలా ప్రిపేర్ అవ్వాలంటే మరి ఎప్పుడు ఈ రకంగా భగవన్నామాన్ని జపించడం, కీర్తించడం, భగవద్గీత చదవడం, భక్తుల సాంగత్యం, సేవ చేయడం, వీటితో మనం ఎప్పుడు సిద్ధంగా ఉండాలి. సో శ్రవణ కీర్తనలు, భక్తుల సాంగత్యం, సేవ చేయడం, ఈ భగవద్గీత భాగవతం చదవడం, ఇటువంటి కర్మలలో నియుక్తులమైతే మరి మనం ఎప్పుడు భగవంతుని తలుచుకుంటూ ఉంటాము, ఎప్పుడైనా ప్రిపేర్ అవ్వచ్చు. ఫలితం ఏమిటి అంటే మరి మోక్షము. ఎప్పుడు ఈ రకంగా మనం భగవంతుని మనసులో ఉంచుకున్నాం. సో భగవంతుని ఏ రకంగా ఆయన గురించి తలుచుకోవాలి అంటే అసలు ఆయన శక్తి ఏమిటి, ఆయన తత్వం ఏమిటి అనేది కూడా ఇక్కడ వర్ణించారు. అన్నీ తెలిసినవాడు, అతి ప్రాచీనుడు, అన్ని నియంత్రించేవాడు, సూక్ష్మం కంటే సూక్ష్మం, అన్ని భౌతిక భావనలకు అతీతుడు, ఊహాతీతుడు మరి అని భగవంతుని ఈ రకంగా ధ్యానించాలి. ఆయన సూర్యుడి ప్రకాశం, మరి ఈ భౌతిక అజ్ఞానానికి అజ్ఞానాన్ని పారద్రోలేవాడు అని చూసాము. ఆ తరువాత ఇదంతా తన తత్వాన్ని కూడా చెప్పిన తర్వాత మరి చివరిలో కొంతమంది యోగులు ఏ రకంగా వాళ్ళు మోక్షాన్ని పొందుతారో ఈ యోగ మార్గంలో, ఈ హఠయోగం ఇటువంటి మార్గాల్లో చెప్పారు. ప్రాణవాయువును భూ మధ్యలో నిలిపి యోగ శక్తితో చలించని మనస్సుతో, నిశ్చలమైన మనస్సుతో భగవంతుని స్మరించే వాళ్ళు తప్పకుండా ఆ పరమ పురుషుణ్ణి పొందగలరు అని చెప్తున్నారు. సో చివరిలో భగవద్భక్తిలోని మనసును లగ్నం చేయాలి అని చెప్పి ఈ శ్లోకంలో మనకు స్పష్టంగా తెలుస్తోంది. సో యోగాభ్యాసం చేసేవాళ్ళు ఈ రకంగా మరి వాళ్ళ ప్రాణవాయువును 2 కనుబొమ్మల మధ్యలోకి చేర్చాలి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అంటే ఇవి భక్తి మార్గంలో వెళ్ళినప్పుడు ఇవి అక్కర్లేదు, కానీ ఇటువంటి యోగ మార్గంలో ఈ రకంగా వాళ్ళు చేస్తారు అని అంటే ఏ యోగాన్ని అభ్యసించకుండా, అంటే యోగాభ్యాసం లేకుండా మరణ సమయంలో ఎవరూ ఇలాంటి దివ్య స్థితికి రాలేరు. ఇలాంటి యోగమైనా లేదా భక్తి యోగమైనా సరే ఏదో ఒక యోగంలో ఉండాలి. అంతేగాని ఏ యోగం అభ్యసించకుండా హఠాత్తుగా మరణ సమయంలో భగవంతుని స్మరించాలంటే ఎవరికి అది సాధ్యం కాదు. సో ఏదో ఒక యోగ విధానం మనం అభ్యసించాలి. సో మరణ సమయంలో మనం మనస్సు కొంచెం కలత చెంది ఉండొచ్చు, మనం ఆరోగ్యం సరిలేకపోవచ్చు, ఇంకేదైనా ఉండొచ్చు. కాబట్టి మనిషి యోగం ద్వారా జీవితకాలంలో జీవితం అంతా కూడా దివ్యత్వాన్ని అభ్యసించాలి, సాధన చేయాలి ఏదో ఒక యోగం ద్వారా అని చెప్తున్నారు ఇక్కడ. సో ఇంకా భగవంతుడు నెక్స్ట్ శ్లోకంలో వేద విధులు, ఓంకారం ఉచ్చరించే వాళ్ళు, సన్యాసాశ్రమంలో ఉన్న మహర్షులు, వీళ్ళంతా కూడా మరి బ్రహ్మంలో ప్రవేశిస్తున్నారు, అంటే మోక్షం పొందుతున్నారు. అలాంటి పూర్ణత్వం కోరే వాళ్ళందరూ ఏం చేస్తారంటే బ్రహ్మచర్యం అభ్యసిస్తూ మోక్షాన్ని గుర్చే ఈ విధానం ఎలా ఉంటుందో నీకు ఇప్పుడు, వాళ్ళు ఏ రకంగా మోక్షాన్ని తెచ్చుకుంటారో నీకు ఇప్పుడు వివరిస్తాను, విను అని చెప్తున్నారు. సో ఈ యోగ పద్ధతి అంటే ఈ యోగా ద్వారా కొంతమంది ఈ హఠయోగం వీటి ద్వారా ఎలా తెచ్చుకుంటారు ఈ మోక్షం అనేది చెప్తాను, విను అని చెప్తున్నారు. సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ మూర్ధ్నాధాయాత్మనః ప్రాణం అస్థితో యోగధారణం. సో ఇంద్రియ కర్మలన్నిటి నుంచి బయటపడటమే యోగ స్థితి అని చెప్తున్నారు. యోగంలో ఉండాలి. ఏ యోగం ద్వారా అయినా, ఏ మార్గం ద్వారా అయినా ముందు ఇంద్రియ కర్మలన్నీ, అంటే ఇంద్రియ కర్మలు అంటే ఏమిటి? ఇంద్రియ కోరికలను తృప్తిపరచుకోవడానికి చేసే పనులు, కోరికలు తీర్చుకోవడానికి చేసే పనులు.
కోరికలు ఎక్కడి నుంచి మొదలవుతాయి? ఇంద్రియాల ప్రలోభాల వల్ల. అందుకని ఇంద్రియ కర్మలు అంటే వేరే ఏమీ లేదు, కోరికలు అని అర్థం. సో ఈ ఇంద్రియాలను తృప్తిపరచుకోవడానికి చేసే పనులు ఏమిటి? కోరికలు, ప్రలోభాలు తీర్చుకోవడానికి చేసే పనులు నుంచి బయటపడగలిగితే, అంటే ఈ ప్రలోభాలను మనం కంట్రోల్ చేసుకోగలిగితే అదే యోగ స్థితి అని చెప్తున్నారు. అందుకే వైరాగ్యం వైరాగ్యం అని పదే పదే చెప్పేది. అంటే ఏ కోరికలు వచ్చినా వాటిని అరికట్టుకోగల స్థితే యోగ స్థితి. కాబట్టి అని చెప్తూ అన్ని ఇంద్రియ ద్వారాలను మూసివేసి, అంటే ఏదో ఫిజికల్గా కళ్ళు మూసేసుకుని, ముక్కు మూసేసుకుని, నోరు ఇలా చెయ్యి అడ్డం పెట్టి మాట్లాడకుండా, ఇది కాదు ఇంద్రియ ద్వారాలు మూసివేయడం అంటే. మనం కంట్రోల్ అవుతే, చూస్తున్నా మనం వింటున్నా ప్రలోభపడకుండా మనం ఉండగలగటం మూసివేయడం అంటే మానసికంగా మనం వాటిని కంట్రోల్ చేయగలగడం. సో మనస్సును ఇంద్రియాల మీద పెట్టకుండా హృదయం మీద స్థిరం చేసి లోపల ఈ ప్రాణవాయువును శీర్షాగ్రం అంటే తల పై భాగంలో నిలిపి మనిషి యోగంలో స్థితుడు కాగలడు. సో ఫస్ట్ పాయింట్ ఏమిటి? ఇంద్రియ నిగ్రహణ ఉండాలి ఈ యోగాకి. ఆ నెక్స్ట్ పాయింట్ మనస్సుతో ఇంద్రియాలను కంట్రోల్ చేసి మరి అప్పుడు ఈ ప్రాణవాయువును తల పై భాగంలో పెట్టి మనిషి యోగంలో స్థితుడు కావాలి. సో ఆ కాన్సన్ట్రేషన్ రావాలంటే ముందు ఇంద్రియాలు అవి కనిపిస్తున్నాయి, ఇవి వినిపిస్తున్నాయి చూడు అంటే ఇంకేం కాన్సన్ట్రేట్ చేస్తాము? అందుకని అవన్నీ కూడా మనం కంట్రోల్ చేసేసి ఇంద్రియాలని కంట్రోల్ చేసుకుని మనస్సును ఈ రకంగా మరి మనం కంట్రోల్ చేసుకుని మనస్సుని భగవంతుడి మీద లగ్నం చేసి ప్రాణవాయువును శీర్షాగ్రం మీద నిలిపినప్పుడు యోగంలో స్థితుడు కావచ్చు అని చెప్తున్నారు. కాబట్టి ఫస్ట్ చేయవలసింది ఇంద్రియ నిగ్రహణ. అందుకే ప్రత్యాహారం అని మనం 6th చాప్టర్లో చూసాం. అంటే ఇంద్రియాలన్నిటినీ కూడా మరి మనం కంట్రోల్ చేయడం. ఓం ఆ తర్వాత ఇత్యేకాక్షరం, ఓం ఇత్యేకాక్షరం బ్రహ్మ వ్యహరన్ మామనుస్మరన్ యః ప్రయాతి త్యజన్ దేహం సయాతి పరమాం గతిం. సో ఇటువంటి యోగంలో నియుక్తులమై దివ్యాక్షరాలు దివ్యాక్షరాలతో కూడుకున్నటువంటి ఓంకారం. సో ఓంకారం దివ్యమైనది, నేనే ఓంకారాన్ని అని భగవంతుడు 10th చాప్టర్లో కూడా చెప్తారు కదా. సో ఇటువంటి యోగంలో ఉండి ఆ దివ్యమైన ఓంకారాన్ని జపిస్తూ మనిషి భగవంతుని తలుచుకుంటూ శరీరాన్ని గనుక వదిలితే తప్పనిసరిగా ఆధ్యాత్మిక లోకాలను పొందుతాడు అని ఇక్కడ చెప్తున్నారనమాట. సో ఇంద్రియాలన్నిటినీ నిగ్రహించుకుని, మనస్సుని నిగ్రహించుకుని, మరి దృష్టిని శీర్షాగ్రం తల పై భాగం మీద పెట్టి ఓంకారాన్ని జపిస్తూ భగవంతుని తలుచుకుంటూ ఈ శరీరాన్ని వదిలినట్లయితే తప్పనిసరిగా ఆధ్యాత్మిక లోకాన్ని పొందుతాడు. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. అనన్యచేత సతతం, ఎల్లప్పుడూ కూడా వేరే మార్గంలోకి వెళ్లకుండా ఇలాగే మరి యో మాం, ఎవరైతే నన్ను స్మరతి నిత్యశః నిత్యము స్మరిస్తారో తస్యాహం, వాళ్లకు నేను, అతనికి నేను సులభంగా దక్కుతాను. పార్థ అని అర్జునుడిని సంబోధిస్తూ నిత్యయుక్తస్య యోగిన, నిత్యము ఈ యోగంలో యుక్తుడైన భక్తుడికి, యోగికి. సో అనన్య చిత్తంతో నన్ను స్మరించేవాడికి నిరంతర భక్తి కారణంగా నేను అతనికి సులభంగా లభిస్తాను. అనన్య చేత సతతం యో మాం స్మరతి నిత్యశః, ఎవరు నన్ను నిత్యము ఇలా స్మరిస్తూ ఉంటారు అంటే ఇక్కడ నిత్యము భగవంతుణ్ణి ఈ నామాన్ని స్మరించే భక్తుని చూస్తున్నాము. సో అది మనం భగవంతుని ఈ రకంగా మనసులో స్మరించుకున్న ఆయన తలుచుకుంటూ ఉన్న భక్తుడికి తప్పకుండా నేను లభిస్తాను. సో భగవంతుని ప్రతిష్ఠుని చేసుకోవాలి హృదయంలో అంటే ఈ రకంగా నామస్మరణ, మన నామాన్ని తలుచుకుంటూ ఉంటే ఆయన ధ్యానంలోనే ఆయన్ని ఎప్పుడు మనసులో నిలుపుకోగలుగుతాం అన్నమాట.
అంటే ఎక్కువగా భగవంతుడి గురించే స్మరించుకోవడం కానీ, శ్రవణం చేయడం కానీ, కీర్తనలు కానీ వీటిల్లో గనక మనం టైం స్పెండ్ చేస్తే ఆటోమేటిక్‌గా దేని మీద మనం ఆలోచనలు ఉంటాయో ఆసక్తి దాని మీదే ఇంట్రెస్ట్, ఆసక్తి పెరుగుతాయి. సో, భగవంతుని గురించే మనం వింటూ ఇలా ఆలోచిస్తూ, స్మరిస్తూ కీర్తనలు చేసుకుంటూ ఉన్నాము అంటే మరి భగవంతుడి మీద ఆసక్తిని పెంచుకోవచ్చు. సో, అందుకని క్రమం తప్పకుండా ఇలా నిరంతరం స్మరించే వాడికి అనన్య చేత వేరే మార్గంలోకి వెళ్ళకుండా ఎప్పుడు కంటిన్యూస్‌గా, కాన్స్టెంట్‌గా ఈ మార్గంలో ఉన్నవాడికి అతని భక్తి కారణంగా నేను ఈజీగా అతనికి లభ్యమవుతాను. కుచేలుడు స్టోరీ ఇక్కడ చూపిస్తున్నారు. సాందీపని ముని దగ్గర మరి బలరామకృష్ణులు నేర్చుకున్నప్పుడు కుచేలుడు కూడా అక్కడ అతని శ్రీకృష్ణుడికి బాల్య స్నేహితుడు. పెద్దయిన తర్వాత మరి దారిద్ర్యం వల్ల భార్య ప్రోద్బలంతో భగవంతుడి దగ్గరికి వెళ్ళడం, ఆయనకి అడగాలని లేక అసలు అడగకపోయినా తన దారిద్ర్యం గురించి భగవంతుడికి అన్నీ తెలుసు కాబట్టి మరి తిరిగి ఎంతో ప్రేమతో ఆయనను స్వీకరించి ఆయనకు ఆతిథ్యం ఇచ్చి పంపిన తర్వాత ఇంటికి వెళ్ళేసరికి మరి అక్కడ అన్నీ కూడా పెద్ద భవనము, సిరి సంపదలు ఉన్నాయన్న స్టోరీ మనం చూస్తాం. అది ఇక్కడ చూపిస్తున్నారు. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గత. సో మాముపేత్య పునర్జన్మ, నన్ను పొందిన తర్వాత పునర్జన్మ అనేది ఈ అశాశ్వతమైన దుఃఖాలయంలో మళ్ళీ పునర్జన్మ ఉండదు. ఏమిటి దుఃఖాలయం? ఈ భౌతిక ప్రపంచమే దుఃఖాలయం. ఎందుకు? ఈ ఇంద్రియాలు ప్రలోభాలు పెడతాయి, దాంతో ఈ కోరికలు పెరిగిపోతాయి, అవి తీర్చుకోవడానికి ఎన్నో తాపత్రయం, తీర్చుకోవడానికి ఆందోళన, మరి ఎన్నో అవస్థలు, అవి తీరకపోతే దుఃఖము, డిసప్పాయింట్మెంటు, కోపము, మరి తీర్చుకున్న వాళ్ళ మీద ద్వేషము, ఇవన్నీ కూడా మన దుఃఖాలు, తాపత్రయాలకి కారణాలు ఏమిటి అంటే ఇదిగో ఈ కోరికలు. కాబట్టి అశాశ్వతమైన దుఃఖాలయంలో నన్ను పొందిన తర్వాత పునర్జన్మ అనేది ఉండదు. భగవంతుని పొందితే ఇటువంటి దుఃఖాలయం నుంచి మనం బయటపడవచ్చు. నాప్నువంతి మహాత్మాన. సో నన్ను పొందిన ఈ మహాత్ములు సంసిద్ధిం పరమాం గతిం. సో వాళ్ళు పరమగతిని పొందుతారు, సిద్ధత్వాన్ని అని చెప్తున్నారు. సో భగవంతుని పొందిన మహాత్ములు సిద్ధత్వంతో పరమగతిని పొందుతారు. అలాంటి వాళ్ళకి మళ్ళీ ఈ దుఃఖాలయంలోకి, అశాశ్వతమైన దుఃఖాలయంలోకి మళ్ళీ రారు. అంటే భగవంతుని పొందితే ఏం జరుగుతుంది అని మనకి డౌట్ వస్తుందేమోనని ఆన్సర్ చెప్తున్నారనమాట. నన్ను పొందిన తర్వాత మళ్ళీ ఈ దుఃఖాలయంలోకి రానవసరం లేదు. ఈ మహాత్ములు సంసిద్ధతను పొంది పరమగతిని పొందుతారు. ఇక ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. సో ఆ బ్రహ్మ పైనున్న బ్రహ్మలోకం నుంచి కింది లోకం వరకు ఈ భౌతిక ప్రపంచపు లోకాలన్నిట్లోనూ పునరావర్తిని ఉన్నది. అంటే జనన మరణం ఉన్నది ప్రతి దాంట్లో. అందుకే బ్రహ్మదేవుడు కూడా కొంత ఆయుష్ ఉన్నదన్నమాట. మాముపేత్తు కానీ మాముపేత్య నన్ను పొందిన తర్వాత మాత్రం కౌంటేయ పునర్జన్మ నా విద్యతే. పునర్జన్మ అనేది ఉండదని తెలుసుకో. సో ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకమైన పైనున్నటువంటి బ్రహ్మలోకం నుంచి కింది లోకం వరకు అన్నీ కూడా పునరావృతం అయ్యే, పుట్టుక మరణం జరిగే ప్రదేశాలే. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మాత్రం మళ్ళీ జన్మించడు అని చెప్పారు. సో ఈ 14 లోకాలు ఏమిటి అన్నది మీరు గోలోక చార్ట్లో చూసే ఉంటారు. ఎవరైనా చూడని వాళ్ళు ఉన్నారా? గోలోక చార్ట్ చూడని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. గోలోక చార్ట్ చూడని వాళ్ళు. మీరు ఏ క్లాస్, ఏ టైంలో తీసుకున్నారు మాతాజీ క్లాసు? 18 డే క్లాసు 4 PM మాతాజీ.
గోలోక చాట్ చూపించామే అందులో. ఒక్కసారి రిమెంబర్ చేస్తామని. ఎప్పుడు గోలోక చాట్ 18D క్లాస్లో చూపిస్తాము. ఓకే మాతాజీ. సో 14 లోకాల్లో ఎప్పుడు కూడా ఈ పునరావృత్తి అనేది ఉంటుంది. ఇది భౌతిక ప్రపంచం. సో 14 లోకాస్లో ఇదంతా మరి భౌతిక ప్రపంచం ఎక్కడి నుంచి వచ్చింది అంటే గర్భోదక సాయి విష్ణు నుండి, ఆయన నాభి నుండి ఉద్భవించి, అందుకే బ్రహ్మదేవుడు విష్ణువు నాభి నుండి పుట్టారు అన్నది మనకి కొంత ఐడియా ఉంటుంది. కానీ ఆయన ఒక్కరే కాదు, లోకాలన్నీ కూడా ఇందులో నుండే, ఇక్కడి నుండే వచ్చాయని చెప్తున్నారు. ఈ గర్భోదక సాయి విష్ణు రూపంలో భగవంతుడు ఈ 14 లోకాల్ని ఆయన నాభి నుండి ఉద్భవించారు. పైన సత్యలోకం, తపోలోకం, జనలోకం, మహర్లోకం, ఇవన్నీ ఏమిటి అంటే కింద ఉన్నవి తపస్సు, పెద్ద పెద్ద గొప్ప గొప్ప ఋషులు ఉండే లోకాలు, వాళ్ళకు వచ్చిన లోకాలు. జనలోకం ప్రజాపతులు అంటే మొట్టమొదట ఉన్నటువంటి మనువు ఆయన తర్వాత మొట్టమొదట ఉన్న వాళ్ళు. తర్వాత మహర్లోకం, మునులు వాళ్ళందరూ. ఆ తర్వాత మధ్యలో భూలోకం, కింద అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల లోకాలు. ఈ 14 లోకాలు మనకి ఉన్నాయి. అన్నిట్లోనూ పైన సత్యలోకం ఉంటుందన్నమాట. సో ఇక్కడ క్షీరోదక సాయి విష్ణు ఈ భౌతిక ప్రపంచంలో మరి పాల సముద్రం, దాంట్లో శ్వేత దీపంలో ఆయన లక్ష్మీదేవితో సహా ఉంటారు అని చెప్తారు. మరి ఆయన అందరి హృదయాల్లో ఉన్న పరమాత్మగా ఉన్నది ఈ భౌతిక ప్రపంచంలో ఉన్న అన్ని జీవుల్లో పరమాత్మగా ఈయన క్షీరోదక సాయి ఉంటారు. ఈ 14 లోకాలు పుట్టడం అయితే గర్భోదక సాయి విష్ణువు నుంచి పుట్టిన అందరి హృదయాల్లో ఉన్నది క్షీరోదక సాయి విష్ణు. అయితే వాళ్ళందరూ వేరు కాదు, అందరూ భగవంతుడి యొక్క విస్తరణలే, ఆయన యొక్క అవతారాలే. సో ఇక్కడ ఈ గర్భోదక సాయి విష్ణువు, ఈ గర్భోదక సముద్రం, ఇవన్నీ కూడా ఎక్కడి నుండి వచ్చాయంటే కారణోదక సాయి విష్ణు, ఆయన మెయిన్ అన్నమాట భగవంతుడి విస్తరణలో. ఫస్ట్ ఆయన ఊపిరి పీల్చినప్పుడు మరి అన్ని జగత్తులు వెళ్ళిపోతాయి లోపలికి, విలీనం అవుతాయి. ఊపిరి వదిలినప్పుడు ఇవన్నీ జగత్తులన్నీ ఇదిగో ఇలా బబుల్స్ లాగా చూపిస్తున్నారు, పుడతాయి అని చెప్తారు. సో అది ఆయన ఫస్ట్ విస్తరణ. కారణోదక సాయి విష్ణు భాగవతం క్లాస్లో చూస్తారు ఇవన్నీ చక్కగా డీటెయిల్గా. ఆయన పురుషావతారాలు ఏమిటంటే ఈ 3: కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు. సో అందరూ భాగవతం క్లాసు అటెండ్ అవ్వండి. మార్నింగ్ 5:45 అయితే 15 minutes మీకు. తర్వాత 8 AM ఇంకో క్లాస్ ఉంటుంది, అందులో మీకు శ్లోకాన్ని కూడా ప్రాక్టీస్ చేయిస్తారు. సో అది 1 hour క్లాస్ అది. సో అటెండ్ అయితే మీరందరూ ఎన్నో విషయాలు భాగవతంలో ఈ యూనివర్స్ ఎలా క్రియేట్ అయింది ఇవన్నీ దగ్గర నుంచి ఉంటుంది, మొదటి నుంచి. సో బాగుంటుంది. తర్వాత అది భగవత్ విస్తరణ నుండి ఇవన్నీ ఇదంతా భౌతిక ప్రపంచం. వీటికి చుట్టూ ఉన్నది ఏమిటి? మరి పంచభూతాలు చూస్తున్నాం, మనసు, బుద్ధి, అహంకారం, ఇవన్నీ నా 8 నా భిన్న ప్రకృతులే అని 7th chapterలో చూసాం కదా. పంచభూతాలు, మనసు, బుద్ధి, అహంకారం, మరి ఈ అష్టద భిన్న ప్రకృతి, 8 నా భిన్న ప్రకృతులేనే భౌతిక మాయాశక్తి అన్నమాట భగవంతుడిది. సో అది దానిలో నుండి ఇదంతా కూడా పుట్టింది అని ఇక్కడ మనకి చూపిస్తున్నారు. సో దీనిపైన మనకి భగవంతుడి విస్తరణ, ఈ మహావిష్ణు, లక్ష్మీదేవి, ఆ తర్వాత ఆ పైన ఇంకా గోలోకం. సో మనకి ఈ మహామంత్రం ఈ భౌతిక ప్రపంచం భూమి మధ్యలో ఉందనుకున్నాం కదా. ఇక్కడ హరే కృష్ణ మహామంత్రాన్ని గనక చెప్పిస్తే ఇది ఎక్కడికి వెళ్తుందో చూపిస్తున్నారు. ఇది ప్రయాణం చేసి మన నోటి నుండి ఈ మంత్రం చివరికి ఇలా వైకుంఠం తర్వాత అక్కడితో అయిపోకుండా ఇంకా పైకి వెళ్తుంది, ఇంకా దారంలాగా మీకు కనిపిస్తుంది కదా. వెళ్ళి పైన ఎక్కడికి వెళ్ళింది? పైకి వెళ్ళింది, ఇక్కడ ఈ కృష్ణలోకంలోకి వెళ్ళింది, గోలోక బృందావనం.
అని అంటారు. ఇక్కడ మరి భగవంతుడు రాధాకృష్ణులు వాళ్ళ చక్రం చూస్తున్నాము. సో అది కృష్ణాయ గోవిందాయ గోపీజన వల్లభాయ స్వాహ. సో ఈ చుట్టూ అష్టదళాలు, వాటిల్లో ఆ ముఖ్యమైనటువంటి 8 మంది గోపికల పేర్లు చూస్తున్నాము. సో అది గోలోక. సో అక్కడికి చేరింది మంత్రం అని చెప్పి చూపిస్తున్నారు. కిందేమో మరి ఈ వైకుంఠ లోకంలో మరి ఈ రకంగా రకరకాలుగా భగవంతుడి పేర్లు మనం చూస్తున్నాం. అది ఓకే. తర్వాత అవసరమైతే ఇది పోస్ట్ చేయొచ్చు, చూసుకోండి ఇదంతా. బట్ ఎనీవే ఇక్కడ సో ఈ ఈ 8 అన్ని లోకాల్లోనూ జనన మరణాలు ఉన్నాయి అన్న విషయం ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారు. ఎందుకంటే బ్రహ్మదేవుడి ఆయుష్ కూడా మనం చూసాం కదా. ఇది 14 లోకాలు. సో ఈ 14 లోకాస్లో సత్యలోకం మొదలుకొని కింద లోకం వరకు అన్ని చోట్ల జనన మరణం ఉన్నది. సో భౌతిక ప్రపంచంలో పైన ఉన్న అత్యున్నత లోకం నుండి కింది లోకం వరకు అన్ని చోట్ల కూడా జనన మరణం అనేది ఉన్నది అని చెప్పి చెప్తున్నారు. సో ఇక్కడ బ్రహ్మదేవుడు కూడా మరి పరిమితి ఉన్నది ఆయన లైఫ్కి. ఆయన లైఫ్ ఎంత పెద్దది అంటే ఆయన ఒక్క రోజే ఇంత పెద్దది. కలియుగంలో 4,32,000 సంవత్సరాలు, ద్వాపర యుగం కలియుగానికి 2 రెట్లు, త్రేతాయుగం కలియుగానికి 3 రెట్లు, సత్యయుగం కలియుగానికి 4 రెట్లు. సో ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం లేదా యుగ చక్రం అంటాం. సో ఎన్ని సంవత్సరాలు ఉన్నాయి? మొత్తం 14,32,000 సంవత్సరాలు. ఈ 4 యుగాలు కలిపితే 43,20,000 సంవత్సరాలు ఉన్నాయి. ఇలాంటి యుగ చక్రాలు 1000 అయితే బ్రహ్మదేవుడికి ఒక పగలన్నమాట. సో ఆయన రాత్రి కూడా మరి పగలెంతో రాత్రి కూడా అంతే ఉంటుంది కదా. సో ఇంకొక 43,200,000 సంవత్సరాలను, లక్షల సంవత్సరాలు. సో మొత్తం బ్రహ్మదేవుడు ఒక్కరోజు మరి 864 కోట్ల సంవత్సరాలు అన్నమాట. సో అంత పెద్దది ఆయన ఒక్క రోజే. కానీ పెద్దది, కానీ ఎప్పుడో ఒక్కప్పటికీ అంత ఉన్నది అది. సో అన్ని చోట్ల జనన మరణం ఉన్నది అని చెప్పి చెప్తున్నారు. సహస్రయుగ పర్యంతం అహర్యత్ బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతాం తేహోరాత్ర విదో జనాః. సో మానవ పరిగణాన్ని మన లెక్కను బట్టి 1000 యుగాలు కాలం బ్రహ్మదేవుడికి ఒక పగలు అని చెప్పి చెప్తున్నారు. 1000 యుగాలు, రాత్రి కూడా అంతే ఉంటుంది. సో ఇక్కడ మరి 1000 యుగాలు అంటే మామూలు యుగం, ఒక్క యుగం కాదు, 4 యుగాలు కలిపిన యుగ చక్రం అనమాట. 1000 యుగ చక్రాలు అయితే ఆయనకు ఒక పగలు, ఇంకొక 1000 యుగ చక్రాలు అయితే రాత్రి. సో అదంతా ఇక్కడ భాష్యంలో ఇప్పుడు మనం చూసిందే ఎక్స్ప్లెయిన్ చేశారు. అదే మనం అక్కడ చూసామన్నమాట. సో ఈ ప్రకారంగా క్యాలిక్యులేట్ చేస్తే ఆయన ఒక్కరోజే 864 కోట్ల సంవత్సరాలు అయితే మరి అప్పుడు బ్రహ్మదేవుడు 100 సంవత్సరాల కాలం ఎంత ఉంటుంది అంటే మన లెక్కలో చూస్తే 311 ట్రిలియన్ల 40 బిలియన్ సంవత్సరాలతో సమానం అన్నమాట. సో ఈ సంఖ్యను బట్టి బ్రహ్మదేవుడి ఆయుష్ ఎంతో అద్భుతం, అబ్బో అనంతం, ఇది ఎప్పుడు ఇన్ని సంవత్సరాలు ఎప్పుడు గడుస్తాయని మనకు అనిపించవచ్చు. కానీ నిత్యము ఉండే ఈ సృష్టి దృష్టిలో చూస్తే అది కూడా ఒక మెరుపు మెరిసినంత కాలమే అంటున్నారనమాట. కాబట్టి ఈ కారణ సముద్రంలో అసంఖ్యాకమైన బ్రహ్మలు సముద్రంలో బుడగల వలె ప్రత్యక్షం అవుతూ నశిస్తూ ఉంటారు. బ్రహ్మ, అతని సృష్టి అనేవి ఈ భౌతిక జగత్తులో భాగాలు కాబట్టి అవి నిత్య పరివర్తనశీలాలు. సో అవన్నీ కూడా భౌతిక జగత్తులో పార్ట్ కాబట్టి అవి కూడా ఇలా మార్పుకు గురవుతూ ఉంటాయి అని చెప్పి చెప్తున్నారు. అంటే నిత్యము ఉండే తత్వం ఒక్క భగవంతుడితే,
మార్పు అంటే మరి శరీరం ఎల్లప్పుడూ ఉండనప్పుడు అది మార్పే కదా. సో అది. సో భౌతిక జగత్తులో బ్రహ్మదేవుడితో సహా ఈ జన్మ మృత్యు ముసలితనం వ్యాధుల నుంచి ఎవరూ బయటపడలేరు అని చెప్పి అంటూ, కానీ ఆయన విశ్వకలాప నిర్వహణలో భగవత్ సేవలో నియుక్తుడుగా అయ్యున్నాడు కాబట్టి బ్రహ్మదేవుడు, ఆయన జన్మ అయిపోయినా ఆయన ఎలాగూ ముక్తుడే అవుతారు. ఆ బ్రహ్మదేవుడు లోకమైన బ్రహ్మలోకంలో ఉన్నతులైన సన్యాసులే ఆ బ్రహ్మలోకాన్ని పొందుతారు. అలాంటి లోకం భౌతిక జగత్తులో అత్యున్నతమైన లోకం. సో అలాగే స్వర్గాన్ని పైలోకాలన్నిటినీ కూడా పోషిస్తోంది బ్రహ్మలోకం. ఆ బ్రహ్మలోక వాసులు మరి ఈ ప్రకృతి యొక్క నియమం ప్రకారం వాళ్ళు కూడా మరి చివరికి ఎప్పటికప్పటికి మరణానికి గురి అవుతారు అని చెప్తున్నారు. అంటే ప్రతిదీ ఈ భౌతిక ప్రపంచంలో ఎప్పటికీ లెండ్ అవుతుంది అని. అయితే బ్రహ్మదేవుడు మరి భక్తుడు, ఆయన భగవంతుడి యొక్క పనిని నిర్వహిస్తున్నారు కాబట్టి ఆయన ఎలాగూ ఈ శరీరం లేకపోయినా ఆయన ముక్తుడే. అవ్యక్తాద్వ్యక్తయ సర్వా ప్రభవంత్యః రాగమే రాత్ర్యాగమే ప్రళీయంతే తత్రైవ వ్యక్త సంజ్ఞకే. బ్రహ్మదేవుడు పగలు సమయం ప్రారంభమైన వెంటనే జీవులందరూ కూడా అవ్యక్త స్థితిలోనే ఉంటారు, వ్యక్తం అవుతారు. ఆయన పగలు టైంలో అందరూ పుడతం జరుగుతుంది, ఉంటారు. రాత్రి సమయంలో అవ్యక్తంలో లీనమైపోతారు. సో ఒక ప్రళయం లాంటిది అన్నమాట. అందరూ మళ్ళీ విలీనం అవుతారు బ్రహ్మదేవుడి రాత్రి సమయం అని చెప్తున్నారు. సో నెక్స్ట్, భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రళీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యః రాగమే. సో బ్రహ్మదేవుడు పగల సమయంలో దాన్ని ఇంకా క్లియర్గా ఇందాక చూసిన శ్లోకాన్ని మళ్ళీ ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు ఇంకొంచెం క్లియర్గా. ఇక్కడ ఏమన్నారు, ఇందాక బ్రహ్మదేవుడి పగటి సమయంలో జీవులందరూ అవ్యక్త స్థితి నుంచి వ్యక్తం, అంటే కనిపించిన స్థితి నుంచి కనిపిస్తారు. మళ్ళీ రాత్రి ప్రారంభమైతే అవ్యక్తం అవుతారు అన్నారు. ఇక్కడ బ్రహ్మదేవుడు పగటి సమయంలో జీవులు మళ్ళీ వ్యక్తం అవుతూ అతని రాత్రి ప్రారంభం అవగానే అవశులై నశిస్తారు అని చెప్తున్నారు. సో ఈ జగత్తులో అది భాష్యంలో మనకి ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఏమని అంటే భౌతిక జగత్తులో ఉండటానికి మరి ఒకవేళ మనం ఉన్నత లోకాలు చేరినా కూడా మళ్ళీ ఈ భూలోకానికి వస్తాం తప్పనిసరిగా, మన పుణ్యం ఇవన్నీ కరిగిపోయినాక. వాళ్ళు బ్రహ్మదేవుడి పగటి సమయంలో ఈ భౌతిక జగత్తులో ఊర్ధ్వలోకంలో కానీ కింద లోకాల్లో కానీ వాళ్ళ పనులు, ఎవరి లోకాల్లో ఉంటూ వాళ్ళ పనులు చేసుకుంటూ బ్రహ్మదేవుడి రాత్రి సమయం రాగానే నశించిపోతూ ఉంటారు. వాళ్ళ పనుల కోసం వాళ్ళు బ్రహ్మదేవుడి పగటి సమయంలో ఎన్నో రకాల దేహాల్ని పొందుతూ ఉంటారు. అంటే అందరూ ఈ జన్మ అనేది, ఈ సృష్టి కొనసాగేది ఎప్పుడు అంటే ఆయన పగల సమయం, ఆయనకి రాత్రి అయినప్పుడు సృష్టి మొత్తం క్లోజ్ చేస్తారు ఆయన టెంపరీగా. సో అప్పుడు ఏమీ కూడా ఇంకా జరగదు, ఏమి ఉండదు. మళ్ళీ పగలవగానే మళ్ళీ ఆయన సృష్టి స్టార్ట్ చేస్తారనమాట. సో రాత్రి సమయంలో ఏ దేహం లేకుండా విష్ణు దేహంలో ఉండి తిరిగి బ్రహ్మదేవుడు పగలు ప్రారంభం అవగానే మళ్ళీ అందరూ కనిపిస్తూ వ్యక్తం అవుతూ పుడుతూ ఉంటారు. భూత్వా ప్రళీయతే, పగటి అందు వ్యక్తమై రాత్రిలో నశిస్తారు అని చెప్పి. చివరికి ఇలా జరుగుతూ బ్రహ్మదేవుడు ఆయుష్ తీరినంతనే అందరూ నశించిపోయి కోట్లాది సంవత్సరాలు ఇక అందరూ అవ్యక్తంలో ఉండి తిరిగి బ్రహ్మదేవుడు జన్మించగానే మళ్ళీ వ్యక్తం అవుతారు. సో ఇక్కడ బ్రహ్మదేవుడు రాత్రి ఏమో మినీ ప్రళయం, బ్రహ్మదేవుడే అంతరించిపోయినప్పుడు మహాప్రళయం అన్నమాట. అప్పుడు ఎన్నో సంవత్సరాలు మళ్ళీ సృష్టి జరగడానికి కొంత బ్రేక్ ఉంటుంది అన్నమాట. అది ఈ విధంగా వాళ్ళు మరి, కానీ ఈ విధంగా భౌతిక జగత్తు మాయతో అందరూ మోహితులవుతారు. కానీ భక్తి భావంలో ఉన్న వాళ్ళు మాత్రం, ఈ భగవన్నామాన్ని స్మరిస్తూ ఉన్న వాళ్ళు మరి మళ్ళీ వాళ్ళ యొక్క మానవ జన్మ దీనికోసమే వినియోగిస్తారు. ఆ విధంగా వాళ్ళు ఈ జన్మలోనే భగవద్ధామాన్ని చేరుకుంటారు. మళ్ళీ ఈ పునర్జన్మ వాళ్ళకి ఉండదు అని చెప్తున్నారు. పరస్తస్మాత్తు భావోన్యో అవ్యక్తో వ్యక్తాత్
అవ్యక్తో అవ్యక్త అవ్యక్తో వ్యక్తో అవ్యక్తాత్ సనాతనః యస్స సర్వేషు భూతేషు నశ్యత్సు నా వినశ్యతి. సో వ్యక్తము అవ్యక్తము అనే ఈ భౌతిక ప్రకృతి కంటే కూడా దివ్యమైనది, శాశ్వతమైనది ఇంకొక అవ్యక్త ప్రవృత్తి, ప్రకృతి ఇంకొకటి ఉన్నది అని చెప్తున్నారు. సో వ్యక్తము అవ్యక్తము ఈ భౌతిక ప్రకృతి మరి బ్రహ్మదేవుడు పగలప్పుడు ఉంటుంది, రాత్రప్పుడు ఉండదు. అలాగే బ్రహ్మదేవుడు అంతమైన తర్వాత అసలు కంప్లీట్గా కొంత బ్రేక్, ఎక్కువ రోజులు కూడా బ్రేక్, ఇంకా ఎక్కువ రోజులు బ్రేక్ ఉంటుంది. సో కనిపిస్తుంది ఉన్నప్పుడు, లేనప్పుడు కనిపించదు. కానీ అటువంటి ఈ భౌతిక ప్రకృతి కంటే కూడా శాశ్వతమైనది ఇది ఏమిటి మరి ఇలా పుడుతోంది, విలీనం అవుతోంది, కొన్నాళ్ళు ఉండడం లేదు, కొన్నాళ్ళు ఉంటుంది. కానీ ఆ శాశ్వత ప్రకృతి ఇంకొకటి ఉన్నది. అది ఏమిటి? పరమ ఉత్కృష్టమైనది, నాశనరహితము. అది ఎప్పుడు కూడా విలీనం అవడం అనేది ఉండదు. ఈ జగత్తులో ఉన్న సమస్తము నశించినా కూడా అది మాత్రం యథాతథంగానే ఉంటుంది అని చెప్పి భగవంతుడు చెప్తున్నారు. ఇలా కనిపించి మళ్ళీ కొన్నాళ్ళు కనిపించకుండా ఉండే ఈ భౌతిక ప్రకృతి కంటే కూడా దివ్యమైనది, శాశ్వతమైనది ఇంకొక ప్రకృతి ఉన్నది. అది ఈ భౌతిక ప్రకృతి వలె విలీనం అవడం అదేమి ఉండదు. అది ఎప్పుడు కూడా శాశ్వతంగా అలాగే ఉంటుంది, యథాతథంగా ఉంటుంది అని చెప్పి భగవంతుడు చెప్తున్నారు. దేని గురించి? ఆధ్యాత్మిక ప్రపంచం గురించి. అవ్యక్తోక్షరైత్యుక్త స్తమాహు పరమాం గతిం యం ప్రాప్య నా నివర్తంతే తద్ధామా పరమం మమ. అవ్యక్తం అంటే కనిపించనిది, అక్షర నాశనం లేనిది, ఇది ఈ విధంగా ఉక్త అని చెప్పి చెప్పబడింది. అది అహు ఈ రకంగా తెలియజేయబడింది. పరమాం గతి అంటే ఈ తుదిగమ్యం, అందరికీ ఫైనల్ డెస్టినేషన్ అన్నమాట అది. సో అది ఎలాంటిది అంటే కనిపించనిది, మనకి మన భౌతిక కళ్ళకు కనిపించనిది, అక్షరమైనది, నాశనం లేనిది ఇంకొకటి ఉన్నదని చెప్పబడింది. ఈ పరమగతి అందరికీ శాశ్వత నివాసం అని. అది ఎలా ఉంటుంది అంటే అవ్యక్తం, అక్షరం. యం ప్రాప్య ఎవరికైతే అది ప్రాప్తిస్తుందో నా నివర్తంతే మళ్ళీ తిరిగిరారు. తద్ధామా పరమం మమ నా యొక్క దివ్యధామం అటువంటిది నా దివ్యధామం అని చెప్పి చెప్తున్నారు. వేదాంతులు అంటే వేదాలు తెలిసిన వాళ్ళు దేనిని అవ్యక్తమని, అక్షరమని వర్ణించారో, ఏది పరమ గమ్యస్థానం అని తెలియబడుతోందో, ఏ స్థానం పొందిన తర్వాత మనిషి మళ్ళీ వెనక్కి ఈ భౌతిక ప్రపంచానికి తిరిగి రాడు, అది నా దివ్యధామం. అటువంటి ధామం నా దివ్యధామం. సో భగవద్ధామాన్ని ఆయన ఆ రకంగా భగవంతుడు మనకి ఎక్స్ప్లెయిన్ చేస్తున్నారనమాట. ఆ దివ్య నివాసం వ్యక్తం కానిది, మరి నశింపు లేనిది. మనకి ఇక్కడ గోలోక చాట్లో చూపించినదే కొంత చూస్తున్నాం. ఇక్కడ కారణోదక్ సాయి విష్ణు ఆయన కారణ సముద్రంలో ఆయన ఫస్ట్ భగవంతుడి యొక్క పురుష అవతారం. కానీ పైన భగవంతుడు గోలోక చూపిస్తున్నారు. అది ఎలాంటిది గోలోకం అంటే ఆ దివ్య నివాసం, వ్యక్తంగానిది, నశింపులేనిది, పరమగమ్యం. అక్కడికి చేరుకున్న తర్వాత మళ్ళీ తిరిగి రాడు. తద్ధామా పరమం మమ అటువంటి ధామం నా దివ్యధామం. సో భగవంతుడి ఆధ్యాత్మిక ప్రపంచం ప్రతి పదం పాటే, ప్రతి అడుగు నృత్యమే. మరి మన ప్రపంచంలోనేమో మనకు అన్ని ఈ భౌతిక ప్రపంచంలో ప్రతి అడుగు ప్రమాదమే, ప్రతి దాంట్లో బాధలే. ఈ ఆధ్యాత్మిక ప్రపంచ స్వభావం ఏమిటి అంటే శాశ్వతమైనది, అపరిమిత ఆనందం. ఆనందం అంటే ఏదో ఈ లగ్జరీస్తో వచ్చే ఆనందం కాదు, ఏ కోరిక లేనప్పుడు వచ్చే దివ్యానందం. ఏ బాధ లేదు, ఏ ఆందోళన లేదు, ఏ భయము లేదు, ఎప్పుడు కూడా ఆ నిత్యానందం. అన్ని కోరికలు నెరవేర్చేదంటే ఏ కోరికలు లేకుండా మనం తృప్తిగా ఉండే స్టేజ్ తెచ్చిపెట్టేది. ఏ కోరిక లేని వాడే అందరికంటే ఐశ్వర్యవంతుడన్న ఆన్సర్ చూశాం కదా ధర్మరాజు చెప్పడం. సో అలాంటి దివ్య స్థితికి వెళ్ళగలిగినప్పుడు ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టం, అత్యున్నత లోకం, తిరిగి రాని ప్రదేశం.
నా దివ్యధామం అని వర్ణించి పురుషస్స పరః పార్థ భక్త్యా లభ్యస్తనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. సర్వులందరికంటే కూడా అందరికంటే అధికుడైన భగవంతుడు అనన్య భక్తితోనే పొందబడతాడు. ఆయన్ని భగవంతుడిని పొందాలి అంటే వేరే మార్గం లేదు. అందరికంటే అధికుడైన భగవంతుడు ఈ అనన్య భక్తితోనే పొందవచ్చు. ఆయన తన ధామంలోనే ఉన్నా కూడా మరి సర్వవ్యాపి అయి ఉన్నాడు. అలాగే ఆయనలోనే సమస్తము స్థితమై ఉన్నది. సో ఆయన సమస్తంలోనూ ఉన్నాడు, సమస్తము ఆయనలోనే ఉన్నది అని చెప్తున్నారు. సో అంతటా భగవంతుడు లేనిదే ఈ విశ్వమంతా ఏది కూడా పనిచేయదు. ఈ చైతన్యం అంతా ఆయనే, ఈ సమస్తం కూడా ఆయనలోనే ఉన్నది. యత్ర కాలే త్వనావృత్తిం ఆవృత్తిం చైవ యోగినః ప్రయాతాయాంతి తం కాలం వక్ష్యామి భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా, ఏ కాలాల్లో ఈ జగత్తును వదలడం ద్వారా యోగి వెనక్కి తిరిగి వస్తాడో లేదా తిరిగి రాకుండా ఉంటాడో కూడా నీకు ఇప్పుడు చెప్తాను. ఇప్పటి వరకు మరి ఏ రకంగా ఉంటే వాళ్ళు భగవంతుని పొందుతారు అని కొన్ని యోగ పద్ధతుల ద్వారా చెప్పారు. తర్వాత ఎవరైతే నన్ను మరి అనన్య చిత్తంతో స్మరిస్తూ ఎల్లప్పుడూ ఉంటారో యోమాం స్మరతి నిత్యశః తస్యాహం సులభ పాద, నేను వాళ్ళకి సులభంగా దక్కుతానని చెప్పి ఇవన్నీ ఆ తర్వాత ఈ బ్రహ్మలోకం నుంచి కింది లోకం వరకు అన్ని చోట్ల జనన మరణం ఉంటుంది. కానీ నన్ను పొందిన తర్వాత నా ఆధ్యాత్మిక ప్రపంచానికి, నా పరంధామానికి వచ్చిన వాళ్ళు మళ్ళీ తిరిగి రారు. ఎందుకు? అక్కడ ఈ ఆధ్యాత్మిక ప్రపంచానికి భౌతిక ప్రపంచానికి ఉన్న తేడా కూడా చెప్పారు. భౌతిక ప్రపంచం విలీనం అవుతుంది. ప్రతి బ్రహ్మదేవుడు రాత్రి సమయంలో విలీనం అవుతుంది. బ్రహ్మదేవుడు శరీరం అంతమైన తర్వాత మహాప్రలయంతో విలీనమై ఇంకా కొన్నాళ్ళు బ్రేక్ అయిన తర్వాత, బ్రేక్ వచ్చిన తర్వాత మళ్ళీ సృష్టి జరుగుతుంది. కానీ ఈ ఆధ్యాత్మిక ప్రపంచం ఆ విధంగా కాదు, ఎప్పుడు నిత్యంగానూ ఉంటుంది. అది అలాంటి దివ్యధామం నా ధామం అని చెప్పి అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ వెనక్కి తిరిగి రారు అని కూడా చెప్పారు. సో ఈ భౌతిక ప్రపంచంలోకి రావాల్సిన అవసరం మళ్ళీ ఉండదు అని చెప్తూ ఏ కాలాల్లో ఈ జగత్తును వదిలితే మళ్ళీ వెనక్కి వస్తారో, ఏ టైంలో వదిలితే మళ్ళీ తిరిగి రారో కూడా చెప్తానంటున్నారు. ఇది అందరి విషయం కాదు, యోగులు. ఈ యోగులు కూడా ఆ సమయంలో వెళ్ళిన యోగులు మళ్ళీ తిరిగి రాని సమయాలు కొన్ని ఉన్నాయి, కొన్ని తిరిగి వచ్చే సమయాలు కొన్ని ఉన్నాయి. అది ఏమిటి అంటే అగ్నిజ్యోతిరః శుక్ల షణ్మాస ఉత్తరాయణం తత్ర ప్రయాత గచ్చంతి బ్రహ్మ విదో జనాః. సో పరబ్రహ్మాన్ని తెలిసినటువంటి విదు అంటే పరబ్రహ్మాన్ని ఎరిగిన ఈ జనులు, ఈ యోగులు, వాళ్ళు అగ్నిదేవుడి ప్రభావంలోను కాంతిలోను అంటే వెలుగు టైంలో పగలి సమయంలో ఏదైనా శుభగడియలో శుక్లపక్షంలో లేదా సూర్యుడు ఉత్తరంగా ప్రయాణించే సమయం ఏమిటి ఉత్తరాయణంలో, మనకి ఫస్ట్ 6 months ఉత్తరాయణం అంటారు, నెక్స్ట్ 6 months దక్షిణాయనం అంటారు. సో ఇలా శుక్లపక్షం 15 రోజులు, కృష్ణపక్షం 15 రోజులు, అమావాస్య పౌర్ణమి టైంలో మారుతూ ఉంటాయి. సో చంద్రుడు పెరిగే టైము, చంద్రుడు తరిగే టైం. సో అలా ఈ సమయాల్లో, సో పగలి సమయం, కాంతి సమయం, శుభగడియలో, శుక్లపక్షంలో లేదా ఉత్తరాయణ పుణ్యకాలంలో ఈ జగత్తును వీడడం ద్వారా పరబ్రహ్మాన్ని పొందుతారు. సో ఒకవేళ యాదృచ్ఛికంగా అంటే నిష్ణాతులైన యోగులు స్నానం చేసే స్థలం సమయాన్ని నిర్ణయించుకోగలరు, కానీ అందరికీ ఇది సాధ్యం కాదు. ఆ యోగులు వాళ్ళు ఈ సమయాన్ని బట్టి వాళ్ళు నిర్ణయించుకోవచ్చు అని చెప్తున్నారు. యాదృచ్ఛికంగా వాళ్ళ పుణ్యగడిలో పోతే మళ్ళీ జనన మరణ చక్రంలో కూడా వాళ్ళు యాదృచ్ఛికంగా పోయినా, వాళ్ళు కావాలని ఏర్పాటు చేసుకుని పోయినా ఆ టైంలో పోతే. కానీ ఇది ఓన్లీ యోగులకు అని చెప్తున్నారు. యోగులకు మాత్రమే, నిష్ణాతులైన యోగులు వాళ్ళు ఇలా వాళ్ళు నిర్ణయించుకోగలరు, కానీ అందరికీ ఇది సాధ్యం కాదు అని చెప్పి క్లియర్గా చెప్తున్నారు అన్నమాట. సో
సో అది ఆ సమయంలో ఏ ఏ సమయాల్లో పోతే మళ్ళీ భౌతిక ప్రపంచంలోకి రారు. అలాగే ధూమోరాత్రిస్తథా కృష్ణ షణ్మాసా దక్షిణాయనం తత్ర చాంద్రమ సంజ్యోతిర్ యోగి ప్రాప్య నివర్తతే. ధూమం అంటే పొగ టైం అంటే సరిగ్గా ఈవినింగ్ రాత్రి కృష్ణపక్షంలో సూర్యుడు దక్షిణంగా ప్రయాణించే దక్షిణాయనంలో మరణించే యోగి చంద్రలోకం పొందిన మళ్ళీ వెనక్కి తిరిగి వస్తాడు. అంటే చంద్రలోకం ఇవన్నీ కూడా ఎన్నో సంవత్సరాలు ఉన్నా మళ్ళీ తిరిగి జన్మ మాత్రం వస్తుంది ఎప్పుడొప్పటికి అని చెప్పి చెప్తున్నారు. సో భూలోకంలో ఈ కామ్యకర్మలు యజ్ఞ విధానాల్లో ఎవరైతే నిష్ణాతులు అవుతారో వాళ్ళంతా చంద్రయోగం పొందుతారని భాగవతంలో కూడా 3వ స్కందంలో కపిల మహాముని చెప్తారు. భాగవతంలో ఇవన్నీ కపిల మహాముని కూడా భగవంతుడు అవతారమే. సో ఆయన తన తల్లి అయిన దేవహూతికి ఇవన్నీ చెప్తారు. దేవహూతి ఎవరు అంటే మరి మనువు కుమార్తె అన్నమాట. ఆవిడ మొట్టమొదట మనువు స్వయంభూ మను, ఆ మనువు యొక్క కుమార్తె. ఆవిడ యొక్క కుమారుడు ఆవిడకి కార్దమ మునికి కలిగిన సంతానం కపిల దేవుడు అన్నమాట. సో ఈ కపిల మహాముని భగవంతుడు అవతారమే. ఆయన చెప్తారు నేను నీకు పుడతాను అని చెప్పేసి కార్దమ మునికి. సో ఆయన తల్లికి ఈ వేదాంతం, ఆవిడకి వేదాంతం అంతా తెలుసుకోవాలనే కోరిక ఉంటుంది, ఏ రకంగా మోక్షాన్ని తెచ్చుకోవాలి అని. అందుకని కపిలముని తల్లికి ఇదంతా కూడా చెప్తారు. అప్పుడు భాగవతంలో 3వ స్కందంలో ఆయన ఇలా యజ్ఞ విధానాల్లో నిష్ణాతులైన వాళ్ళు మరణానంతరం చంద్రలోకానికి వెళ్తారు. ఇలాంటి ఉన్నతమైన వాళ్ళంతా మరి అక్కడ ఎన్నో సంవత్సరాలు ఉండి సోమరసాన్ని పానం చేస్తూ జీవితాన్ని అనుభవించి చివరికి మళ్ళీ భూలోకానికే తిరిగి వస్తారు అని. అంటే ఏమిటి అంటే ఈ ఇంద్రియాలతో మనకి అనుభూతం కాకపోయినా మనకు తెలియకపోయినా ఉన్నతులైన జీవులందరూ చంద్రలోకంలో ఉన్నారు అని చెప్పి చెప్తున్నారు. శుక్లకృష్ణే గతి హ్యేతే జగత శాశ్వతే మతే ఏకయా యాత్యనావృత్తిం అన్యయా వర్తతే పునః. సో శుక్లం అలాగే ఈ జగత్తు, శుక్లం అంటే వెలుగు, కృష్ణ అంటే ఇక్కడ చీకటి అని అర్థం. గతి హ్యేతే ఈ రెండు మార్గాలు కూడా ఈ జగత్తును వీడటానికి వేదాల ప్రకారం కృష్ణ పక్షం శుక్లపక్షం అని 2 మార్గాలు ఉన్నాయి. శుక్ల మార్గంలో మరణించిన వాడు మళ్ళీ వెనక్కి రాడు, కానీ చీకటి మార్గంలో మరణించిన వాడు మళ్ళీ వెనక్కి వస్తాడు అని చెప్పి చెప్తున్నారు. సో అది ఈ వివరణ బలదేవ విద్యాభూషణులను ఉన్నారు. ఆయన ఎవరు అంటే ఆయన ఈ గురు పరంపరలో ప్రభుపాద పైన ఇంకా 4 గురువులు ముందు ఆయన గురువు అనమాట. మీరు ఎవరైనా మంగళహారతి అటెండ్ అయితే సంసార దావా నలలీలలోల అని మంగళహారతి పాట ఉంటుంది రోజు. అది వ్రాసింది ఎవరంటే విశ్వనాథ్ చక్రవర్తి ఠాకూర్ అనేటటువంటి గురువు. ఆయన యొక్క శిష్యుడు ఈ బలదేవ్ విద్యాభూషణ్. ఆయన కూడా చాలా భగవద్గీత ఇప్పుడు ప్రభుపాద చాలా వరకు ఆయన రాసిన భగవద్గీత మీద ఆధారంగా వ్రాయడం జరిగింది అనమాట. ఈ బలదేవ్ విద్యాభూషణులు చాందోగోపనిషత్తులు ఇవన్నీ మరణం మళ్ళీ తిరిగి పునరావటం వీటన్నిటిని ఆయన చెప్పడం జరిగింది. మన కర్మ తాత్విక కల్పనాపరులు, కామ్య కర్మలు చేసేవాళ్ళు ఇలాంటి మరణము పునరాగమనం ఇవన్నీ అంటే భౌతిక ప్రపంచ మాయలో చిక్కుకున్న వాళ్ళు మరి జనన మరణాల్లో మనం చిక్కుకుని ఉంటాము. భగవంతుని శరణం వేడని కారణంగా ఎప్పుడు కూడా చరమ మోక్షాన్ని పొందడం కుదరదు అంటున్నారు. సో భగవంతుడి కంప్లీట్ శరణాగతి ఉన్న వాళ్ళే ఈ రకంగా మోక్షాన్ని పొందొచ్చు అని చెప్తున్నారు. నైతే స్తుతి పార్థ జ్ఞానం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. సో అర్జున, ఈ భక్తులు 2 మార్గాలు తెలుసు, ఏది కృష్ణపక్షం శుక్లపక్షం అంటున్నారు కదా. భక్తులు మాత్రం ఈ 2 మార్గాలు తెలిసినా కూడా ఎప్పుడూ మోహం చెందరు. కాబట్టి నువ్వు భక్తిలోనే స్థిరపడు. సో ఈ భక్తుడనేవాడు ఎవరైతే ఈ 2 మార్గాలు తెలిసినా కూడా అతను నా ముహ్యతి ఏ మాత్రం కలత చెందడు ఎవ్వరు, ఈ భక్తుడు ఎప్పుడు కూడా. తస్మాత్ కాబట్టి సర్వేషు కాలేషు అన్ని టైమ్స్లోనూ యోగయుక్తో భవ, నువ్వు యోగయుక్తుడవు కమ్ము అర్జున అంటున్నారన్నమాట.
కాబట్టి భక్తుడు ఈ ఇప్పుడు పోతామా అప్పుడు పోతామా అనే కలత సందేహం అతనికి లేదు. వినగానే మనం అబ్బో అయితే మనం శుక్లపక్షంలో పోతే బాగుండు ఇవన్నీ ఆలోచిస్తాం. భక్తుడు ఇవేవి పట్టించుకోడు. ఎందుకు అంటే ఆ భక్తిలో స్థిరపడితే నువ్వు ఎప్పుడు పోయినా భగవంతుని చేరుకుంటావు. అందుకని నువ్వు భక్తి మార్గంలో స్థిరపడు అని చెప్పి చెప్తున్నారు. ఈ 2 మార్గాలు తెలిసిన వాళ్ళు ఏమీ కలత మోహం చెందరు. కాబట్టి నువ్వు ఈ భక్తిలో స్థిరపడు. యోగయుక్తో భవ అర్జున. యోగి. సో నిజమైన భక్తి ఉన్న వాళ్ళు వీటన్నిటిని గురించి ఆలోచించరు. కాబట్టి నువ్వు ఆ భక్తి భావం ఇంపార్టెంట్, నువ్వు అది పెంచుకో వేరే అని చెప్తూ నెక్స్ట్ అన్ని ఇంపార్టెంట్ శ్లోకాసే, కాకపోతే అది అందుకని ఈ 2 మార్గాలు తెలిసిన భక్తులు ఏమీ కలవరపడరు. నీవు అందుకని ఎప్పుడు భక్తిలో ఉండు. ఎందుకంటే భక్తుడు అయితే నువ్వు ఎప్పుడైనా భగవంతుడి దగ్గరికి వెళ్తావు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. వేదేషు యజ్ఞేషు తపస్సు వేదాలు, యజ్ఞాలు, తపస్సులు చైవ మరియు నిశ్చయంగా దానాలు వల్ల వచ్చే పుణ్య ఫలాలన్నిటికంటే కూడా ఇంకా ఎక్కువ పుణ్యం. అత్యేతి తత్సర్వమిదం, వాటన్నిటినీ మించినటువంటి పుణ్యం ఈ యోగి తెచ్చుకోగలరు, ఈ భక్తి యోగంలో ఉన్నవాడు. సో మనం భక్తి మార్గాన్ని అంగీకరించే వ్యక్తి వేదాధ్యయనం చేయడం, తపస్సులు చేయడం, దానం ఇవ్వడం, వీటన్నిటికంటే యజ్ఞాలు చేయడం, వీటన్నిటికంటే వీటన్నిటి వల్ల వచ్చే పుణ్యాలని అధిగమించి అతను చివరికి పరంధామాన్ని చేరుకుంటాడు. ఇక్కడ కపిల మహాముని దేవహూతికి చెప్పిన విషయం ఇక్కడ చూపిస్తున్నారు భాగవతంలో. ఆయన తల్లి దేవహూతి, తల్లికి భగవంతుడు అవతారమే కపిల మహాముని, ఆయన చెప్తున్నారన్నమాట వేదాంతం. సో ఈ వేదాలు చదవడం, యజ్ఞాలు, తపస్సులు, దానాలు ఇవన్నీ ఎంతో పుణ్యకార్యాలు, మహాపుణ్యాన్ని ఇస్తాయి. ఇవన్నీ ఇచ్చే పుణ్యాని కంటే కూడా ఎక్కువ పుణ్యం ఈ భక్తుడికి వస్తుంది. చివరికి తప్పనిసరిగా పరంధామాన్ని కూడా చేరుకుంటాడు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అది ఈ దాంతో మనం ఈ 28th శ్లోక చాప్టర్ని కంప్లీట్ చేసాం. భగవద్గీతలో భగవత్ ప్రాప్తి అనే ఈ 8వ అధ్యాయానికి మరి సమాప్తం. సో భగవత్ ప్రాప్తి అనొచ్చు, లేదు అంటే ఇంకేమనుకున్నాము, అక్షర బ్రహ్మ యోగము అని కూడా దీనికి పేరు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మరి ఎప్పుడు భగవంతుడిని ఈ రకంగా స్మరిస్తూ ఉన్నప్పుడు మనం తప్పనిసరిగా భగవంతుడిని పొందుతాము అన్నది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ మరి క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు హరిత మాతాజీ. మాతాజీ నేను పీడిఎఫ్ పెట్టాను మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మీ అందరికీ కొంతమందిని జాయిన్ చేసాం. ఆ లిస్ట్ చూసి ఆ ప్రకారం త్వరలోనే ఒక ఫ్యూ డేస్లో, ఒక వారం లోపే ఈ వారంలో చేయడానికి ప్రయత్నిస్తాము. అన్ని మీరు మీ ఊర్లకు దగ్గరలో ఉన్న సెంటర్స్లో మీరు జాయిన్ అవ్వచ్చు భక్తి వృక్షాలో. సో అది అందుకని సిటీ నేమ్స్ అవి మాతాజీ కలెక్ట్ చేస్తున్నారు కదా, అవి చూసి దాని ప్రకారం చేస్తాం.
ఓకే, హరే కృష్ణ. వరమహాలక్ష్మి మాతాజీ మీరు ఆల్రెడీ ఇంక్లూడ్ అయి ఉన్నట్టున్నారు. మీరు మీ ఊరు గ్రూప్ ఏదో మీరు చూసుకోండి. బీవీ తెలుగు గ్రూప్ అని ఆ ఊరు పేరు కూడా వస్తుంది మీ దగ్గరలో ఉన్న ఊరు. ఓకేనా? హరే కృష్ణ. హరే కృష్ణ హరిత మాతాజీ. ఓకే, మీరు హరే కృష్ణ మాతాజీ. పీడిఎఫ్ మీరు పెట్టానంటున్నారు. ఆ, భగవద్గీత పీడిఎఫ్. హరే కృష్ణ మాతాజీ ఏదో లీవ్ అయి డిస్కనెక్ట్ అయిన. మాతాజీ అన్మ్యూట్ అవ్వట్లేదు. అదే అదే పీడిఎఫ్ భగవద్గీత పీడిఎఫ్ పెట్టారనుకుంటా కదా. ఓకే, వెరీ గుడ్, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో చూసుకోండి గ్రూప్లో మెసేజెస్. మళ్ళీ రేపు క్లాస్లో 9th చాప్టర్ రాజవిద్య రాజగుహ్య యోగం చూద్దాం. అందరికీ మరి థ్యాంక్స్. ఆన్సర్స్ కొన్ని వచ్చాయి, చూద్దాము, చూసి లీవ్ అవ్వచ్చు. ఇందాక నిన్నటి అధ్యాయంలో